마이티입니다. 마이티 올류 마이티 차량인데, 이런 거는 지금 폐기밀 운반 차량이에요. 시트를 너무들 험하게 타셨어요. 천장도 그렇고 시트들이 다 너무 험해서 시트 커버링을 이렇게 씌워놓은 상태고요. 천장이 안전히 다 주저앉았습니다. 그래서 천장 작업을 이렇게 엠보싱이라고 그러죠. 작업을 해드렸습니다. 천장이 완전히 다 주저앉았었어요. 이렇게 해놓으시면 뭐 차 타시는 데는 지장 없을 것 같습니다. 깔끔하게 천장 시공이 잘 됐습니다. 이렇게 이런 시공문의 아시아시트 문의 주시면 이쁘게 시공해 드리도록 하겠습니다. 감사합니다.